জয় রামকৃষ্ণ বন্ধুরা, good afternoon friends. তে দেখো, আমরা পার্কর মধ্যে ওই যে আমার ছেলে তার ভাতিজারে লইয়া খালি ফিনিশিং করছে আর ভাতিজা লামি গেছে। এরপরে গেছে বাইগনা, বাইগনা গিয়া, বাইগনা উঠতেই কয় কি, ভাতিজা তার কাম শেষ, আমার ছেলের কাম শেষ, হে লামি যিত। আর বাইগনার উঠছে গুসা, হেও লামি গেছে, কয় না, মামা বইতো না, তে আমিও বইতাম না। তে বাইগনাও বইছে না। এরপরে ওই দেখো, ময়না চিল্লানি আরম্ভ করছে, ময়না যাইতো পিসির লগে বওয়াত গাড়িত। তে পিসিরে ছাড়ের না, কান্দের। তে পিসি কিতা করতা, মারে, ময়নার মারে আর পিসি গিয়া বইছইন গাড়ির মধ্যে। দেখো, এখন তারা চালাইবা, কি সুন্দর। মার গেছে তো যায় গিয়া, কিন্তু পিসির গেছ থাকি যাইতো চার না আজকে মার গেছে, কিন্তু মা ছাড়া তাই কেউর গেছে যাইতেও চায় না। তারপরে দেখো তারা বইছে, তেউ গিয়া তাই শান্তি অইছে। ভাই তারা উঠি গেছে আর আমি উঠতাম না, তাইর কথা অইছে ইটা। এখনো 1 বছরর অইছে না বন্ধুরা, যে বুঝে। তারপরে দেখো তারা পিসি, ভাতিজি আর ভাইর বউ লইয়া উঠছে গাড়িত। তো তারা চালার, তারা চালানির পরে আমরা চালাইছি। আর তো মজাই আছে সামার ভেকেশনের ওয়াটার পার্ক। তারপরে এই পার্কর মধ্যে বাচ্চা, বুড়া, বড় সবই ইউজ করতে পারবো সব জিনিস। তারপরে সবাই তো গেলাম। আর কেউ যদি কিছু ইউজ না করবার অয়, তে কইবো, "ইউজ করতাম না, খালি দেখার," কইবো, টিকিট কাটবার, এরকমও আছে। আর সবে ইউজ করবার অইলে ইউজ করার টিকিট কাটবার আছে, এরকম সিস্টেম। তারপরে আমার ভিডিও ভালা লাগলে লাইক, কমেন্ট করিও। Thank you, bye bye. জয় রামকৃষ্ণ বন্ধুরা, দেখতে থাকো।